예수 그리스도 안에 있는 우리는 그 기업을 어떻게 이루어야 합니까? 하나님의 영 안에 들어가서 말씀대로 생각하고 느낌으로 보이지 않는 세계에서 실상을 붙들어야 되고, 그 붙든 실상을 이 땅에 나타나기 위하여서 예수 그리스도의 이름으로 선포해야 되고, 아멘. 그 결과로 이 땅에 우리는 실상의 실체를 경험하게 되는 것입니다. 아멘. 이제 그렇다면 우리는 하나님의 통치 안으로 들어가야 합니다. 하나님의 통치 안으로 들어가는 것은 영은 이미 구원을 얻었기 때문에 현실적으로 믿음의 결국은 혼의 구원을 이룸이니라 말씀하셨습니다. 되돌아가면 하나님이 기뻐하시지 않는다고 그러셨어요.